বছর শেষে জমিন হুকাইয়া গেছে। হেই! ভাদ্র মাসর শেষে জমিন গেছে হুকাইয়া। এই আল্লার গরু আসো। এই! হুইয়া! হায় রে দুঃখ কইতাম কার কাছে, দুনিয়ায় জ্বলছে। আচ্ছা, লাগাই দাও। ও এখন নি? ও নো! হালার গরু গো। বেল কয়টা বাজের এখন? 9-10টা বাজিয়া আরের যেন তুই মাথার উপরে বেল গিয়া আর কোন সময় চালু অইয়া? আমি নেই না, আর আমি কিতা করতাম? তাই কেন? তাই মোবাইল নিয়া আমি মেনিয়া খেলাইছিলাম। মেনিয়া বাবার ফুড়ি বিয়া করো না। ও তাই নবাবর ফুড়ি দিলি নি? হ্যাঁ। আইলি না খেতুয়ালর বাড়ি, তাই ধনী অইলে কিতা অইছে? তুমি আমার হলো গিয়া মরম দেখাইতে পারো না, আমারে মরম দেখাই। আই যাই লই বাড়ি, তাই ফিট চামড়া ফাটাইবো। চা খাইতাম নি? তারা বেঙ্গি দি মোবাইল দেখবা। চাউলর কাঠি কতত গেছে, ইখান খিয়াল আছে নি? 80 টেকা, চাউলর কাঠি। 80 টেকা? ও, ইবার খাইবায়। আর না লাগবো নি? আর কিতা লাগতো, গুয়া আনছো নি? ওরে গুয়া আনো মরি গেছি। আমি মরি, আমি ঘুরে যাম নি? হ্যাঁ? আমি ঘুরে যাম নি? হ্যাঁ, জানি চা ফুটা। না, আমি খাইয়া, আমি খাইলো। ও আল্লাহ। দেখো রে বা আল্লাহ, তুমি। সাতা দে। হোসেন জিও কানো? মোবারক কানো? আইন তো রুয়া রুয়া দেখুন। রুয়া রুয়াত নি? অয়। আর হিগু কানো, শফিক? হিগু আর ও না, আলি উড়াই, আমরা নয় আলি উড়াই। আবো এ না, বাবর লাহার ঘুমো রইছে। ইটা কথা, রাই ওলা আলে, ইটা ইনি করে মোবাইল দেখে। আই গেলে না, আরে না, বাকল ফলাইমু। তুই না যা আলি, আলি নানি। কয় খরকা হই গিয়া। আই রুয়া রুয়া দেখুন, দেখুন যা, আমি গেলাম। আগুন যায়নি? না, সাতাই কোথাও, আমার কাছে থাক। আমি নিয়ে যা। এ, যা। সুন্দর করিল। 2000 টেকার রুয়ার কিয়া? কিতা করছো? ইটা রুয়া আমি পছন্দ করতাম না। পাইছো নি? ও ভাই, ও হদারর গুটি ওখান, হাড়ুয়া ওখান মারি লইছে, মারিয়া ওখানও লাগছে, কই বাড়িত যাইতাম কি ভাত খাইতাম। বাইরে হয়তো বিয়ান থাকি না, ও চা এক ফুটাও দিছে না। আমার বড় আবার চা ফাটাই দিছইন না? না, আমার আমারও বেল 10টার সময় দিতরা চা এক ফুটা আনিয়া, করবায় কিতা? ও দিবা তো বেটি সারা দিন ডিজিটাল যুগে খাইছে। ও মোবাইল বার অইছে তো। আর খালি আনুক্কা বিনুক্কা জিনিস দেখাত। ও। এখানে হাড়ুয়া মারি দিছো নি? ও, হাড়ুয়া মারি দিছি। আচ্ছা, ওখানোর অর্ধেক রইয়া বাড়িত গিয়া ভাত খাওয়া দিবা। পেটো কিতা পাত্তর বান্ধি দিছো নি? ও দেখো, ভাদ্র মাস শেষ হয়, এখন যদি রুয়া তোরা কষ্ট করি রইলে না, বাদে নু ধান পাইতায় না। ও, চাউলর দাম, একে তো বাড়াই লইছে, 80 টেকা, 90 টেকা চাউলর কাঠি। আচ্ছা, আমি গরু ওগুন দুয়াইয়া না নি? হ্যাঁ। আইয়ার, হ্যাঁ? আচ্ছা, আর তুমি আরে দিরো। আর সাত্তার গেছে নি? সাত্তার গেছে, এগুলো কইছে আলিপুর গিয়া। হ্যাঁ। আর শফিক কানো? শফিক মনে হয় জাঙ্গাল দেওয়া। জাঙ্গাল দেওয়া নি? ও। আচ্ছা। ইগে বালা করিস না, না, ইগে আইল ইটা সহক বানাই। ওই বেটা, ওই। সাত্তা গুন যায়গি নি? না, সাত্তা লাগতো না। অত রোদি সাত্তা গুন রাখিল। না, লাগতো না। আমি গরু দুয়াইতাম, এখন সাত্তার কাম নাই। আচ্ছা, ঠিক। জোড়া জান দেখি সোসাইটিরা, খালি বন্ধ যাইতাম। আর ইবাদি কলেজো যাইতাম, ভাইয়ে কইন, সানে মিলে গুল নিয়া আইতাম। ধুর, কি দুনিয়া আইলো, আগে আগে মানষে কথা বলতা, এখন করইন নি কে? না, যাইতাম না, লইয়া। আর গেলে দবাই গেছি, মাররা যাইতাম গিয়া। খালি খেত তারা, খালি খেত, কিনো ভাই লামছইন বন্ধ, আর উঠিতরা না। ই বছর ধানর রেট বাড়ায়, তারা উঠলি গেছইন। ও ভাই, ও ভাই, ও ভাই, ও ভাই, কুল দিছইন। আচ্ছা, খানো আল্লাহ। না, বাবার এমনি না বাবা, ইন্ডিয়ান রে। এখন খানো আল্লাহ তুমি। কলেজ আছে। কলেজ বলে, এ বাদ দাও, এটা পরিবার কমায় না, কমায়। করা হয় না। এখন কোন সিচুয়েশনে মানুষে খেত করইন না, এখন কোন ডিজিটাল যুগ। কি করে? যা, যা, বাইরে, বাইরে যা। না, বন্ধু, খালি গেল যায়। যা। এরে ভাই, বাদ দিলে। এ দূর কেন আগুয়ায় না নি? বিয়ালে ইটা ওরে রইন বে। বিয়াল না, এখন মারিয়া যাইমু গো, 1 ঘন্টা তোরা আঙ্গাজ করি মারো। এটা গরমে মারা যায়। ভাই, তাইন কিতা কইছইন বিয়ানে আমার জানো নি? হ্যাঁ। তাইন কইছইন না, তাইন বলে বাইক লইতা পালসার। বাইক লইতা? আল্লাহ যদি দান দেইন, তে কতটা লইয়া দিমু। তাইন উছলি গেছইন, কইন আমি রুয়াই যাইতাম না। আমি কে বাইরে কইন বাইক লইয়া দিতাম। বাইক লইয়া না, আনে না নি। হ্যাঁ। রুয়া আরা খাই লিমু। কিতা লাগি? আমার এবার বাইক লাগবো। বাইক নি? বাইকে আলে কই, ওর ভাই, বড় ভাই আলে কাম করায়, ওর ইনকাম লইয়া দেয় না, ইনকাম না। ওই, এটা সারা আমার পেট ভরি, আর আমার ফুয়া ফুড়ি নেক পারা। আমারে কিতা লইয়া দিবা? দিমু, আগে কাম করো, দিমু। আর তোমার এমন বেশি বিয়া করো, বেশি মুখ রাখো, উপরে যায় না, ইটা বেশি। এবার তো বড় ভাই বউ না নি? ওই। ও, মঙ্গলবারে 1 তারিখ, গলায় খেলা লাগছে। তুমি যাই নি? ওই, আমি। কয়টার সময় খেলা? আমি বিয়ালে না, 3টা উঠে। না, হ্যাঁ, এটা বিয়ালে, এখন দেখো, ভাদ্র মাসের শেষ, থাকি না, বুঝছো? এটা ক্লিয়ার জানো নি? আমরা প্রতিবেশী রাজ্য মিজোরাম থাকি না, এটা দক্ষিণ, গরম খেলা। গরম খেলা তো হিকা তো বুঝছি, এখন ভাদ্র মাস দিয়ে না নি, ওই দেখো, খরায় জমিন শুকাইয়া যার গিয়া। দিছি, এখন তো পুরা শেষ করিলাই, যাইবা 2 দিন বাদে খেলা দেখা। আচ্ছা, আবার একদিনও তো আর শেষ না। মঙ্গলবারকুর খেলা, এগু বেশ গরম। হ্যাঁ? বেশ গরম। গরম হোক, এটা পারা যাইতো না। এটা তোরা আঙ্গাজ করি মারো। আমি লাগে 2-3 দিন বেশ করি রুয়া রইব। যাইবার দিবাই। বিয়ানে যদি 10 জনে যদি নানি, সুন্দর করি এই আধা কিয়ার যদি মারি দেও খাওড়া, তে যাইবায় বিয়ালে। আমি গরু চাইমু। আমি মারতাম না লাগে, আমি মামিগুলো লাগাই দিই। পয়সা কানো পাইতায়? আমি ওই এখানে পয়সা আনিয়ে দিই। আমি না, মারতাম না। এটা ধানর উপরে পয়সা আনা যাইতো না। আমি নিয়ে যাবো। কানো যাইতায়? লাগো রে বা, লাগো। লাগো। ও, যাবো।